জেহেল শব্দ ইবার বিপরীত শব্দ অইয়্যে দে এলম। আল এলমু দানিস্তন, আল জাহালু নাদানিস্তন। এলম মানি জানন, জেহেল মানি ন জানন। যেই যুগত সমস্ত অন্যায়, অত্যাচার, অপরাধ, পাপাচার, জুলুম, ব্যভিচার, খুন খরাবি, লুটতরাজ, সন্ত্রাসী, দুর্নীতি, চাঁদাবাজি, টেন্ডারবাজি, চুরি, ডাহাতি, সমস্ত অন্যায় বেগ্গিন চলমান। এই যুগ ইয়ানর মইধ্যে আল্লায় সমগ্র অন্যায় বেগ্গিন দূর গরিবার লাই, বৈষম্য বেগ্গিন দূর গরি ইনসাফ প্রতিষ্ঠা গরিবার লাই, সমস্ত জুলুম অত্যাচার ইন বেগ্গিন দূরীভূত গরি ন্যায় এবং আদল প্রতিষ্ঠা গরিবার লাই, যেই বিশ্বর সর্বকালের সর্বশ্রেষ্ঠ মহামানবর আগমন ঘটাই, সেই নবীরে সর্বপ্রথম আসমানত্তুন আল্লায় বার্তা দেদ্দে, নির্দেশ দেদ্দে, اقرأ باسم ربك الذي خلق। যেই যুগত চুরি চলমান, ডাহাতি চলমান, সন্ত্রাসী চলমান, নিজর বাফে আফন কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরানি চলমান। কোরআন শরীফত আছে, মানুষ অপরাধ গইত্তে গইত্তে এক পর্যায়ে এমন স্থানত যাই ফোঁছে গই দে অপরাধর জগতত, অপরাধরে আর অপরাধ মনে ন গরে। সেই যুগ ইবার মইধ্যে এমন অন্যায় চলের, অন্যায় গইত্তে গইত্তে অন্যায় একেবারে শেষ পর্যায়ে যাই কন্যা সন্তানর ফিতা বাফ পরিচয় দেয়া ফরিবো দে, এই লজ্জায় আফন ফিতায় নিজর কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরি ফেলে। নাউজুবিল্লাহ মিন জালিক। আল্লাহ পাকে বয়ান ফরমার, وإذا بشر أحدهم بالأنثى ظل وجهه مسودا وهو كظيم يتوارى من القوم من سوء ما بشر به أيمسكه على هون أم يدسه في التراب. ألا ساء ما يحكمون. সেই আরবর অসভ্য জাতীয় সেই যুগর মধ্যে আপন কন্যা সন্তানরে নিজত্তুন মাইয়াফোয়ার বাপ পরিচয় দিয়া ফরিবো দে এই ভয়ে, এই লজ্জায় জীবিত মাটির নিচে দাফন গরি দিত। এদিগ্গিন অন্যায় বেগ্গিন চলের, আল্লায় এক্কানও মানা ন গরে। গরিয়ে না? প্রথমে আয়াত নাজিল গরি এন কইয়ে না, এই আরবর অসভ্য জাতি, মাইয়াফোয়ালরে জীবিত দাফন ন গরিস, কইয়ে না? ন হয়, ন হয়। ডাহাতি ন গরিস, ন হয়। কি কইয়ে? اقرأ باسم ربك الذي خلق। কোরআন ফরো। ইন্দি চুরি চলের, হদে কোরআন ফরো। ডাহাতি চলের, কোরআন ফরো। সন্ত্রাসী চলের, কোরআন ফরো। ইনল্লা কোরআনি শিক্ষার লই সম্পর্ক কি, মুনাসাবত কি? হদে মানুষ যত অপরাধ গরে, অপরাধর ফিছে সবচেয়ে গুরুত্বপূর্ণ হারণ কি? হারণে মাইনষে অপরাধ গরে? প্রধান হারণ অইয়্যে দে মানুষ আল্লারে ভয় ন গরে। আল্লার ভয় তাহিলে মানুষ ইবা অপরাধত জড়িত অইত ন ফারে। তা আল্লার ভয়, আল্লার ডর মানুষর দিলত ন আইয়ের কা? ন চিনের দে। ন চিনের কা? চিনে দে এইল্লা এলমল্লা সম্পর্ক নাই দে। মুকদ্দমা বেগ্গিন মনত রাহা ফরিবো। ইয়ত যদি এদ্দুরত উগ্গা জোঁরা ফাইয়ে, উঅত্তু ফরিগিয়ে বা হনিকে আনি ফেলাইয়ে জোঁরা। আঁই তো চাইর ফাল মারি দেইয়ুম। আঁরার হুজুর মাওলানা আব্দুল জলিল সাহেব হুজুর মুদ্দাজিল্লুহুল আলী, রাজঘাটা মাদ্রাসার মুহাদ্দিস, অনরার এই এলাকার কৃতি সন্তান। একজন দুইজন নয়, হাজার হাজার আলেম অলর উস্তাদ। আঁরা তো বড় মলই মনে গরি দে মাইকত ওয়াজ গরি জানে দুনরে। অধিকাংশ মাইকত যারা ওয়াজ গরের বর্তমান, উনর তরতিব অইয়্যে দে উল্ডাত্তু এক নম্বর। ইয়ান হইতে পারে? আসল আলেম হয় দে হারে? যারা বিজ্ঞ আলেম তৈরি গরিবল্লাই নিজর জীবন ওয়াকফ গরি দিয়ে, ইতারারে হয় দে আলেম। ইয়ত যদি উগ্গা জোরাত ফেলায়, আঁই তো দেইয়ুম দে দেইয়ুম। হুজুর থাইবো না? ন মাতের। হুজুরও দেই যাইবো। এডে স্টেজত আছো তুমি, বেগ্গুন দেই যাইবো। কিয়া? জোরাত দিয়ে চিন্নে দেই, ডরাইয়ে, ডরাইলে দায়। তইলে কি অইয়্যে? চিনিলে ডরাই, ডরাইলে দায়। আর যদি জোরাফ ইবা উগ্গা 1.5 বছরগিয়া ফোয়ার সামনে দে, ইতে ইবা ধইত্তো চাইবো। গোলাপ ফুল কেন এত সুন্দর, ইতে হবো। তইলে ইতে ন ডরার কা? ন চিনে দে। ন চিনিলে ন ডরায়, ন ডরাইলে ন দায়। ধইত্তো চায়। ঠিক তেমনি ভাবে দীর্ঘ 600 বৎসর পর্যন্ত জমিনর মানুষর লাই আসমানি এলমর লাই সম্পর্ক ন থাহনর হারনে, আল্লারে চিনে দে এইল্লা এলমর লাই সম্পর্ক ন থাহনর হারনে মানুষ আল্লার পরিচয় ভুলি গিয়ে। আল্লারে যেত্তে ন চিনের, ন ডরার। ন ডরার দেই এদিক্কিন অন্যায় চলের দে ন দার, বেগ্গিনত লিপ্ত অর, অন্যায় বেগ্গিন গরের। উল্ডাত্তু নাই, অন্যায় কে গরের? ন ডরার দেই। ন ডরার কা? ন চিনের দেই। ন চিনের কা? চিনে দে এইল্লা এলমর লাই সম্পর্ক নাই দেই। তো চিনে দে এইল্লা এলম হন্নিন? এলম ইস্কুলর দেবালত লেই দিয়ে, পড়ো তোমার প্রভুর নামে যিনি তোমাকে সৃষ্টি করেছে। ইন ফইত্তো হইয়্যে দে নাকি? মানুষ আগে বাঁদর আছিল, বইতে বইতে লেজ্জান হই গিয়ে, থিয়াই আর মানুষ অই গিয়ে। ইন ফইত্তো হইয়্যে দে নাকি? প্রভুর নামে ইন ফইত্তো হইয়্যে দে না? আগডুম, বাগডুম, ঘুড়াডুম, সাজি ইন ফইত্তো হইয়্যে দে নাকি? হন জিনিস হডে লেইবো, এইল্লা এক্কান সেন্স, এইল্লা এক্কান মানসিকতা ইয়ান নষ্ট অই গিয়ে দে মুসলমানর। জাহেলি যুগত সমস্ত অন্যায় অত্যাচার বেগ্গিন চলমান। আল্লাহ পাক পরওয়ারদেগারে আলম সমস্ত অন্যায় অত্যাচার পাপাচার বেগ্গিন দূরীভূত গরিবল্লাই আল্লায় আঁরার নবীরে দুনিয়াত ফাঠাই সর্বপ্রথম কোরআনর আয়াত নাজিল গরেদ্দে, اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، ربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم. আল্লাহ পাক রব্বুল আলামিন কোরআনর সর্বপ্রথম আয়াত নাজিল গরি মানুষ অলরে মেসেজ দের, বার্তা দের, ও দুনিয়ার জগতর সমাজ সংস্কারক অল, দেশপ্রেমিক অল, বিশ্বব্যাপী সন্ত্রাস দমন গরিবল্লাই কমিটি গঠন গরইন্যা অল, যদি সারা পৃথিবীত্তুন অপরাধ, অন্যায়, অত্যাচার দূরীভূত গইত্তো চ, রাষ্ট্রত্তুন যদি অন্যায় বিলুপ্ত ঘটাইতো চ, সমাজরে যদি অন্যায় মুক্ত সমাজ গঠন গইত্তো চাইলে, দুনিয়ার আইন দিয়েরে হাম ন অইবো, আব্রাহাম লিংকনর আইন দিয়েরে হাম ন অইবো। আইন ইনর মইধ্যে নেতার টেলিফোন গেইল্লে ফুডা ফরি গাইন অই যাগই। এই সমস্ত আইন দিয়েরে হনোদিন অপরাধ মুক্ত সমাজ গঠন ন অইবো। অপরাধ মুক্ত সমাজ গঠন গইত্তো চাইলে সমাজর প্রতিটা সেক্টরর মইধ্যে আল্লার কোরআনি শিক্ষারে বাস্তবায়ন গরো। এই আয়াত ইবা নাজেল অদ্দে হডে? গর্তর ভিতর। হেরা গুহা হদ্দে নাম উইন্যো না? গারে হেরা, টনত, নাকি গাতর ভিতর? তো গাতর ভিতর ইয়ান দুষ নে? তুই এনে বড় গরি হই ফেলাইলি দে। হদ্দে এনে এলম কালাম আমল তামল বেগ্গিন ঠিক থাইলে কি অইবো? হদ্দে চাইরডা দেবালর ভিতরে ফরি যায়, আর কিছু ন গরে। তুই কি গরি গেছে? উগ্গা মেম্বর দুঁরাইতে তোত্তুন চাইরবার দল বদলা ফরগি বেডা। আর তুই হলম ধরদ্দে হার বিরুদ্ধে? 1803 খ্রিস্টাব্দত আব্দুল আজিজ মুহাদ্দিসে দেহলভী যদি ঐতিহাসিক ব্রিটিশ বিরোধী ফতোয়া ইবা ন দিলে, বাংলাদেশর মুকুদ্দ এতদিনে দেহন সম্ভব ন অইতো। হস কি? খেলা নাকি? 200 বছরর শাসক, ইংরেজর মতো পাওয়ারফুল এই সরকাররে দেশত্তুন, ভারতবর্ষত্তুন বিতাড়িত গইজ্জে দে হারা? শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী ফতোয়া দিয়ে, সেই ফতোয়ারে সেই যুগর সমস্ত আপামর জনসাধারণ, বৃদ্ধ অইতে যুবক অইতে বেগ্গুনে গ্রহণ গরিয়েরে 200 বছরর ইংরেজ সরকাররে ভারতবর্ষত্তুন বিতাড়িত গরি হিন্দুস্তান অইয়ে, পরবর্তী পাকিস্তান অইয়ে, পাকিস্তানত্তুন ভাগ অইয়েরে বাংলাদেশ অইয়ে। মৌলই দেইলে মাত্র স্বাধীনতা বিরোধী কিল্লা হঅ? স্বাধীনতার দাদা অইয়ে দে ওলামায়ে দেওবন্দ। আল্লার পয়গাম্বর গর্তর ভিতর কিয়া? হদ্দে বাইরর টন যিন আছে, সারা পৃথিবীরে যদি আলোকিত গইত্তো চাইলে নিজরে আগদি লুকাই ফেলো, গর্তর ভিতর ঢুকাই দিও। তরমুজর দানা আছে দে, তাহে দে অইয়ে দে 20 ঘর দোয়ানর, এক তো দোয়ানর ভিতর, আবার ডেকসর ভিতর, এডে আবার গেলাস, এডে আবার প্যাকেট, হদিক্কিন ভিতরে যায়। তো এত্তুন আইয়েরে যদি টন এলাকার মইধ্যে রাস্তার উঅর ফরি থাইলে তরমুজ গাছ উডিবো না? ইতারা হতা ন বুঝের ইয়া। উডিবো না? তো কেন গরা ফরিবো? দানা ইবা মেডির ভিতর ঢুকা গই ফরিবো। নিজরে আগে লুকাই ফেলা, নিজরে আগে বিলীন গরি দো, নিজরে আগে মিটাই দো। দেইবা তোঁয়ারত্তুন গাছ উডিয়েরে তোঁয়ার তরমুজ খাই হাজার হাজার বন্দা আলহামদুলিল্লাহ। مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ সমগ্র পৃথিবীর মইধ্যে অন্যায় অত্যাচারে ভরপুর। আল্লাহ পাক রব্বুল আলামিন আঁরার নবীরে নির্দেশ দেদ্দে, নবী অনে প্রাথমিকভাবে গর্তর ভিতর এতেকাফ অবস্থাত থাকন। খলওয়াতত যন গই, জলওয়াতর মজা ফাইবান। اگر خلوت میں بیٹھے ہو تو جلوت کا مزہ آئے۔ اگر خلوت میں بیٹھے ہو تو جلوت کا مزہ آئے، اور آئے اپنی خلوت میں تو ساکت ہو سخن دانی۔ اور آئے اپنی خلوت میں تو ساکت ہو سخن دانی۔ রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গর্তর ভিতর, জিবরাইল আমিন আইয়েরে হদ্দে, "اقرأ", ফরো। আঁরার নবীয়ে হদ্দে, "ما أنا بقارئ", আঁই ফরিত ন জানি। ফরিত ন জানি কা হইয়ে? আঁরার নবী আছিল দে উম্মি। উম্মি মানি মূর্খ নয়, উম্মি মানি আনপড় নয়, ইন অইয়ে দে শাব্দিক অর্থ। যেঁত্তে উম্মি শব্দ ইবা আঁরার নবীর মিক্কা নিসবত দিয়া যাইবো, আঁরার নবীর লাই যেঁত্তে লাগিবো, এঁত্তে উম্মি শব্দর অর্থ অইবো দে, যিবায় দুনিয়াত হনকিয়াত্তুন লেহাফরা ন গরি সমগ্র এলম বেগ্গিন যার ভিতর আছে, ইবারে হয় দে উম্মি। আঁরার নবী হদ্দে, "ما أنا بقارئ", আঁই ফরিত ন জানি। জিবরাইল আঁরার নবীরে সিনাত বাজাইয়েরে উগ্গা চাপ দিয়ে। প্রথমবার চাপ দিয়ে। আবার হদ্দে, "اقرأ", ফরো। দ্বিতীয়বার হদ্দে, ما أنا بقارئ, আঁই ফরিত ন জানি। জিব্রাইলে দ্বিতীয়বারও আবার চাপ দিয়ে, আবার হদ্দে اقرأ, ফর। জিব্রাইলে হঅনর সাথে সাথে আঁরার নবীয়ে আবার হদ্দে, ما أنا بقارئ। জিব্রাইলে তৃতীয়বার আবার চাপ দিয়ে। হ চাপ? কিয়া? তিন চাপ কা দিল? ইয়ত্তুন আরো এক্কান মেসেজ দের, খবরদার, কিছু এলম ফাইবা ফেসবুকত, কিছু এলম ফাইবা ফেসবুকর পোস্টত, আর কিছু এলম আছে গুগলত, আর কিছু এলম আছে কিতাবত, কিন্তু আসল এলম হন্নিন? যিন একজনর সিনাত্তুন আরেকজনর সিনাত ট্রান্সফার অয়, একজনর সিনাত্তুন আরেকজনর সিনাত ট্রান্সফার অয়, ইবা অইয়ে দে আসমানি এলম, কোরআনি এলম। তাইলে উস্তাদ ছাড়া যারা যারা ফন্না ফরিয়ে, ইতারার এলম ইন এত অভিশপ্ত এলম অইয়ে দে, হয়তো নিজে পথভ্রষ্ট অইয়ে, নইলে নিজর দ্বারায় পুরা জাতি পথভ্রষ্ট অইয়ে। জিব্রাইল আমিন আঁরার নবীরে তিনবার চাপ দিয়ে, এই চাপ ইবাত্তুন দুইয়ান মেসেজ। এক নম্বর, কিছু এলম আছে দে সিনাত্তুন সিনাত ট্রান্সফার অয়। যেইল্লা নাকি সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহির সিনাত্তুন ট্রান্সফার অইয়ে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির সিনাত। ইবা আরেক প্রকারর এলম। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহির সিনাত্তুন এলম কিছু ট্রান্সফার অইয়ে হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমির উদ্দিন সাব রহমতুল্লাহি আলাইহির সিনাত। মৌলানা জমির উদ্দিনর সিনাত্তুন কিছু এলম ট্রান্সফার অইয়ে পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির সিনাত। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির সিনাত্তুন কিছু এলম ট্রান্সফার অইয়ে মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহির সিনাত। আর কিছু এলম ট্রান্সফার অইয়ে সুলতান আহমদ নানুপুরি রহমতুল্লাহি আলাইহির সিনাত। আর কিছু এলম ট্রান্সফার অইয়ে নীলার সদর শাহ হুজুর রহমতুল্লাহি আলাইহির সিনাত। আর কিছু এলম ট্রান্সফার অইয়ে বসন্তনগরর মৌলানা মফজল আহমদ সাব রহমতুল্লাহি আলাইহির সিনাত। আর কিছু এলম ট্রান্সফার অইয়ে মৌলানা হারুন বাবুনগরী রহমতুল্লাহি আলাইহির সিনাত। ইন অইয়ে দে সিনাত্তুন ট্রান্সফার অইয়ে দে এলম। এতল্লা জিব্রাইলে সিনাত বাজাইয়েরে চাপ দিয়ে। দুই নম্বর হারন অইয়ে দে, আদম আলাইহিস সালাম অইতে ঈসা আলাইহিস সালাম ফইয্যন্ত যত নবী রসুলগণরে আল্লায় এলম দিয়ে, সমস্ত এলম বেগ্গিন জিব্রাইলর সিনার মইধ্যে সংরক্ষণ আছে। আঁরার নবীরে তিন চাপ দি সমস্ত নবী অলরে যত এলম আল্লায় দান গরি গিয়ে, সমস্ত এলম বেগ্গিন আঁরার নবীর সিনাত ট্রান্সফার গরি দিয়ে। উম্মি লকব, মাহে আরব, মরকজে ঈমান। উম্মি লকব, মাহে আরব, মরকজে ঈমান, হর এলম আমল রা তুম দারি ও মুদিরি। হর এলম আমল রা তুম দারি ও মুদিরি। একতা কে বুয়দ মরকজ হর দারায়ে একতা, তা মরকজে আলম তুই বে মিসল নজিরি। তা মরকজে আলম তুই বে মিসল নজিরি। আদম বসফে মাহশর যুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। দর জিল্লে লেওয়ায়ত কে খতিবি ও ইমামি। হযরতে জিব্রাইল আলাইহিস সালাম আল্লার পয়গম্বররে তিন চাপ দঅনর ফরে আবার হদ্দে ইকরা, ফরো। তিন চাপ দঅনর সাথে সাথে আঁরার নবীয়ে ফরা আরম্ভ গরিয়ে, اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، আল্লামাল ইনসানা মা লাম ইয়ালাম। সর্বপ্রথম এই আয়াত নাজিল অইয়ে। নাজিল গরি আল্লাহ কি বুঝাইতো চাইয়ে দে? সমস্ত অপরাধ বেগ্গিন যদি এরে বন্ধ গইত্তো চাইলে, তইলে সর্বপ্রথম যে হাম্মান গরা ফরিবো, আল্লাহর পরিচয় ফা যায় দে এইল্লা এলমল্লা মানুষল্লা সম্পর্ক গরাই দে। আল্লাহর পরিচয় ফা যায় দে এলমল্লা মানুষল্লা যদি সম্পর্ক ন থাহে, আল্লাহরে যদি মানুষ ন চিনে, ন ডরাইবো, ন ডরাইলে অপরাধ এক্কানও ছাইত্তো না। এতাল্লাই স্বাভাবিক অবস্থাত সমস্ত ইমানদার বেগ্গুন একসাথে জিহাদত ন যাইয়ো গই, আল্লাহ মানা গরেদ্দে। তো কেন গরিবা? ফালাউলা নাফারা মিন কুল্লি ফিরকাতিম মিনহুম তাইফাতুন লিয়াতাফাক্কাহু ফিদ্দীন ওয়ালিয়ুনযিরু কওমাহুম ইযা রাজাউ ইলাইহিম লাআল্লাহুম ইয়াহযারুন। আল্লাহ পাক পরওয়ারদিগারে আলমে নির্দেশ দের, হালতে এতেদালত স্বাভাবিক অবস্থায় সমস্ত ইমানদার বেগ্গুন একসাথে জিহাদত ন যাইয়ো গই। কিয়া? জিহাদত্তুন বারা গুরুত্বপূর্ণ আর উগ্গা সাবজেক্ট থাহি গিয়ই, ইবা অইয়ে দে তাফাক্কুহ ফিদ্দীন, দ্বীনি শিক্ষা অর্জন গরন। এমন শিক্ষা অর্জন গরো, যেই শিক্ষার সাথে সাথে দীক্ষা থাহে। এমন এলম অর্জন গরো, যেই এলমর সাথে আমল থাহে। এমন তালিম অর্জন গরো, যেই তালিমর সাথে তরবিয়ত থাহে। এমন ভাবে এলম অর্জন গরো, যেই এলম অর্জন গরি মানন ছাড়া আর হনো প্রকারর অপশন বাকি ন থাহে। ইবারে হয় দে দ্বীনি এলম, কোরআনি এলম। সমাজর প্রতিটা সেক্টরর মধ্যে কোরআনি শিক্ষা বাস্তবায়ন গরো। মুসলমান অলে, আজ পর্যন্ত ইতিহাস অনে ইসলামর শুরু অইতে চন, বেঈমান কাফের অলর বিরুদ্ধে মুসলমান অলে যত আন্দোলন গরিগিয়ে, যত প্রকারর জিহাদ গরিগিয়ে, যুদ্ধ গরিগিয়ে, অধিকাংশ যুদ্ধর মধ্যে মুসলমান অল সংখ্যাগত দিক দিয়েরও একেবারে অল্প, হাতিয়ারর দিক দিয়েরও একেবারে অল্প, কিন্তু এর ফরেও মুসলমান অলরে আল্লাহ ঐতিহাসিক বিজয় দান গরিগিয়ে কিয়র ভিত্তিতে? মুসলমান অলে কোরআনরে নিজর আপন মনে গরি লইয়ে। হইলে উগ্গা মেসাল দিলে বুঝিবা। আঁরার লাই মোবাইলর লাই এহন সম্পর্ক যেইল্লা, সাহাবায়ে কেরামর লাই কোরআনর লাই সম্পর্ক আছিল দে ইয়াত্তুনও গভীর। ইয়াত্তুনও গভীর। এতাল্লাই যেতিক্কিন যুদ্ধত মুসলমান অল অংশগ্রহণ গরিগিয়ে, মানে অধিকাংশ যুদ্ধত দেইবেন দে মুসলমান সংখ্যাও হম, আতিয়ারও হম, আবার শারীরিক গঠনর দিক দিয়ে অধিকাংশ দুর্বল, অর্থনৈতিকভাবে দুর্বল। এর ফরেও আল্লাহ ঐতিহাসিক বেঈমান কাফের অলর বিরুদ্ধে মুসলমান অলরে বিজয় দান গরিগিয়ে। সুবহানাল্লাহ। বদরর যুদ্ধ চন, মুসলমান অইয়ে দে মাত্র 313। মুসলমান হজন? 313। আবার গুরা অইয়ে দে দুয়া, মাআহুম ফারসান, গুরা হউয়া, ওয়া সামানিয়াতু সুয়ুফ, তলোয়ার হউয়ান? আটুয়ান তলোয়ার যদি 313 জনরে ভাগ গরি দিলে, জনর ভাগত হউয়ান ফরিগিয়ে? হউয়ান হত্তু ফরিবো, টুরা টুরা অই যাইবো ভাগ গইত্তে চাইলে। আটুয়ান তরবারি লই, দুয়া গুরা লই, মাত্র 313 জন মুসলমান সেই বদরর প্রান্তর মধ্যে গিয়ে, আজ পর্যন্ত বদরর মাঠ সাক্ষী। অনেক আল্লাহর বান্দা আছে দে বদরর মাঠত যাইয়েরে মেডিত বই যাগই, ফানি ফেলাই, ইয়ান অইয়ে দে ইসলামর সেই স্মরণীয় স্থান, যেই স্থানর মধ্যে মক্কার প্রভাবশালী কাফের অল বেগ্গুনরে এই মাঠত্তুনেই জাহান্নামত পৌঁছাইতে সক্ষম। বদরর যুদ্ধর মইধ্যে আল্লার পয়গাম্বর নিজে সেনাপতি। আল্লার হাছে দোয়া গরের, পরওয়ারদিগারে আলম, আঁরা মাত্র মুসলমান 313 জন, তলোয়ার অইয়ে দে মাত্র আষ্টুয়ান, ঘুড়া অইয়ে দে দুয়া, উট অইয়ে দে 70গো। ও আল্লাহ, অল্ফ সামান লই অনে নির্দেশ দিয়ন দে বদরর মাঢত আইয়ি গই। আঁরা বেগ্গুনর বিশ্বাস অইয়ে দে, তলোয়ার বেশ তাইলে জিতে দে নয়, হাতিয়ার বেশ তাইলে জিতে দে নয়, সংখ্যায় বেশ তাইলে জিতে দে নয়। আল্লায় যারারে জিতায়, ইতারা জিতে দে। আল্লায় যারারে জিতায়, ইতারা জিতে দে। ইয়ারা ফন্না যিন ফরির, মানুষরে মেসেজ যিন দির কি, ম্যাক্সিমাম জনগণ আমাদের সাথে, সুতরাং সরকার আমরা গঠন করব। ন মাতের। ইয়ান বগিয়ে দিনও দিল, তো আল্লাহ অর্ডার। মানুষর গালর ভিতর দাঁত হউয়া? কুনো মলইত্তু গনি হোয়া ফরিবো না, ন মাতর দে। দাঁত হউয়া? 32। জিব্বা হউয়ান? দাঁত বেশি নে জিব্বা বেশি? দাঁত বেশি। আবার শক্তি হাত্তু বেশি? দাঁতত্তু। সুরতা ন ফাইলে বউত সময় ফোয়ানা সোয়ারি দাঁতে চাবাই ফেলার দে না। তইলে অনে চন চাই, এই আকিদান বুঝিবল্লাই অ ভাই শরহে আকায়েদ, আকিদাতুত তাহাবি, আকিদার কিতাব ফরান ফরিবো। যে ক্ষমতার মালিক অইয়ে দে আল্লাহ, আল্লায় যারে টিকায় ইবা টিকে দে, যারে ন টিকায় ইবা ন টিকে। দলর মইধ্যে কর্মী বেশ তাইলে বেশি দিন টিকে দে নয়, প্রশাসন পক্ষে তাইলে বেশি দিন টিকে দে নয়। এই আকিদান বুঝিবল্লাই মাদ্রাসাত যা ন ফরিবো। আইনা চঅ দে এডে নিজর দাঁতর দো জিব্বা উজু এক্কা খিয়াল গরি চাইয়ো। দাঁত অইয়ে দে সংখ্যায়ও বেশি 3200, শক্তিশালীও বেশি, জিব্বা সংখ্যায়ও হম এক্কান, আরো নরম, কিন্তু মরিবার আগে জিব্বা আপনা জাগাত তাই যাগই, দাঁত বেগ্গুন ফরি যাগই। না দেহো? আল্লার পয়গম্বর বদরর মাঢত যে আল্লার হাছে দোয়া গরের, পরওয়ারদিগারে আলম, অনর নাম লইন্যা জমিনর মইধ্যে আঁরা আছি দে মাত্র 313 জন। অনত্তুন নাম লইন্যার প্রয়োজন আছে দে নয়। তবে আঁরা যতদিন দুনিয়াত তাইক্যুম, ততদিন অনর নাম্মান লইয়েরে তাইবল্লাই চাইর। পরওয়ারদিগারে আলম, আঁরা বদরর মাঢত আই গেলাম। ও আল্লাহ, কাফের অলর বিরুদ্ধে অনে আঁরারে গায়েবী সাহায্য গরন। আল্লার পয়গম্বর আল্লার হাছে দোয়া গরি গিয়ে। এক আয়াতত হঅদ্দে 3000, আর এক আয়াতত হঅদ্দে 5000। আসমানত্তুন ফেরেশতা ফাটাই আল্লায় বদরর মাঢত ইমানদার অলরে এমন সহযোগিতা গরি গিয়ে দে, বেঈমান কাফের অলরে এমন ভাবে শায়েস্তা গরি গিয়ে দে, এমন ভাবে মাইর দিয়ে দে, ইসলামর ইতিহাসর মইধ্যে সর্বপ্রথম মুসলমান অলর স্মরণীয় যুদ্ধর নাম অইয়ে দে ঐতিহাসিক 17ই রমাদান বদরর যুদ্ধ। সুবহান। بدر پیدا کر فرشتے تیری نصرت کو، فضائے بدر پیدا کر فرشتے تیری نصرت کو، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی۔ সাহাবায়ে কেরাম অলরে যে আল্লায় যে টাইমত সহযোগিতা গরিগিল, আল্লার শক্তি এহন হমি গিয়ে ন? শক্তি ন হমে। ওই সাহাবায়ে কেরাম ওয়ালা ইমান আঁর ভিতর নাই, সাহাবায়ে কেরাম ওয়ালা নবীর মুহাব্বত আঁর ভিতর নাই, সাহাবায়ে কেরাম ওয়ালা আমলি জজবা আঁর ভিতর নাই। আঁই বাদ দি বেশ লই দে মুসলমানর ভিতর অইলাম দে টাটকা মুনাফেক। এতল্লাই আল্লায় সহযোগিতা ন গরে। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই পৃথিবী ইয়ানরে যদি অপরাধ মুক্ত, অন্যায় মুক্ত, অত্যাচার মুক্ত হিসাবে যদি সারা পৃথিবী যদি এরে এভাবে যদি সাজাইতো চাইলে এক নম্বর কোরআনর লাই সম্পর্ক গরো। আজিয়া মুসলমান অলর সমাজত চঅ, ওয়াজ হম নাই, এভেলেবেল, ফতি ফারায় ফারায় ওয়াজ, ফতি শুক্কুরবারে ওয়াজ, ফুনাতেই আছি, ফুনাতেই আছি। কিন্তু এক্কান জিনিসও আঁই নিজর ব্যক্তিগত জীবনত বাস্তবায়ন ন গরির, পারিবারিক জীবনত বাস্তবায়ন ন গরির, সামাজিকভাবেও বাস্তবায়ন ন গরির। ও ভাই, এগজা ফুনাত থাহন্নান ওয়াজর উদ্দেশ্য নয়। ওয়াজর উদ্দেশ্য অইয়্যে দে, যা জানিবা সাথে সাথে নিজে মানিবাল্লাই প্রস্তুত থাকিবা। ইবারে হয় দে আসল জানানি, ইবারে হয় দে ফুনানি। যেই ফুনানির ফর মানানি নাই, ইবারে ফুনানি ন হয়। হতা বুঝাই ন জানি। হনো এক্কান জাগার মইধ্যে উগ্গা মোইশ ফঅল অইয়্যে, মোইশ। মানুষ মারের দে দুঁরাই দুঁরাই। এহন ফোয়া দুয়া মোইশ ইবা যে রাস্তাদি গেইয়্যে, ফোয়া দুয়া ইন্দি যাইতো চার। যাইতো চার আর উজুরে কেন গরি ইতারারে মানা গরি দে, এই, ইক্কা ন যাইস। ও কিয়া, কেন দে? মোইশ ফঅল অইয়্যে দে, ওডা সাম্মে ফাইলে মারা ন মারিবো দে। চিয়ারা বিগাড়ি দিবো। ন যাইস। উজুর ইতারারে ধমকি মানা গরি দিয়ে। ও গোঁয়ারাই গরি তারফরও গেইয়্যে। হদুন মানুষ আছে দে এইল্লা হাবিল মনে গরে, ওলামায়ে কেরাম অলে হনো এক্কান হতা হইলে যেতন ফইয্যন্ত ইতে ইয়ানর বিরুদ্ধে অবস্থান গরিত ন ফারে, এতন ফইয্যন্ত ইতে সফলতা মনে ন গরে। চাইয়ো ইয়া, কি রুগ আই গেইয়্যে দে। উন সাইডে গেইয়্যে দুনো। যনর ফরে মোইশও একবারে জাগা বরাবর লগ ফাইয়্যে, মকামে মকামে মাইরগে দে গুতা। চিয়ারা টিয়ারা একবারে বিগাড়ি দি, খেইল তেইল গুড়ি গরি দি। 2-3 দিন ফরে আবার সাইডে এনগরি খেস তেস দিয়েরে আঁডের দে লেঙে লেঙে, উজুরে আবার লগ ফাইয়্যে। কিরে? বাপ্পি অদ্দে শাকিল লেতারা? এন কইয়্যে? হয়তো মোইশে মাইরগে দে। ওই আঁই মানা গরি গেলাম দে মোইশ। হ্যাঁ, দে, ওই যে, বিষ মরক। আঁই মানা গরি গেলাম দে ন ফুনস যে। আচ্ছা, অনরা হন চাই। উজুরে যে মানা গরি গেইল, ফুন্নিল নি তারা? কিয়া বরা নাকি? ফুইন্নে? ন মানে দে। তো যেই ফুনানির ফরে মানানি নাই, মাইনষে হয় দে কি? বিষ মরক, ন ফুনস কা? মাইয়ো হয় দে এইল্লা, তরে মানা গরি গেলাম, তুই ন ফুনস কা? আসলে তুই হনো বরা নয়, তুই ফুইন্নে, ফুনিয়েরে ন মানিলে দুনিয়াত মোইশর ফিডা হাই, কোরআন হাদিসর ওয়াজ নসিহত ফুনিয়েরে ন মানিলে কবরত ফেরেশতার ফিডা ন হাইবো না? نیک باتوں پر عمل کرنا ہمارا کام ہے۔ نیک باتوں پر عمل کرنا ہمارا کام ہے، یہ نہ دیکھو کہنے والا کون ہے، کیا نام ہے۔ یہ نہ دیکھو کہنے والا کون ہے، کیا نام ہے۔ হঅর দে ইবা শাইখে কুয়াকাটা নে ইয়ান ন চঅ। হঅর দে ইবা মুফতি মাহমুদ সাব নে ইয়ান ন চঅ। এন অইত ফারে আসরর আগে বয়ান গরেদ্দে। বয়ানর প্রতিটা শব্দর মইধ্যে অনল্লাই আল্লায় হেদায়ত লুকাই রাখি দিয়ে। সুবহানাল্লাহ। এতল্লাই কোরআনল্লাই সম্পর্ক গরো। কোরআনল্লাই সম্পর্ক গরো। সাহাবায়ে কেরামর মতো সংখ্যায় হম অইলেও, তরবারি হম অইলেও, পারমাণবিক ন থাকিলেও, বোমা ন থাকিলেও, যুদ্ধ বিমান ন থাকিলেও, আল্লায় এমন ভাবে গায়েবী ভাবে সাহায্য গরিবো দে, সারা পৃথিবীত আজিয়া ইসরাইলর মতো এক্কান ছোট্ট সন্ত্রাসী রাষ্ট্র, মাত্র 80 লক্ষ ইহুদির আতত 250 কোটি মুসলমান যে জিম্মি অই গিয়ই, ইন বেগ্গিনর ফিছে মূল কারণ অইয়্যে দে, মুসলমান অলর ভিতর মুসলমানিত্ব নাই, মুসলমান অলে কোরআন বাদ দি ফেলাইয়্যে, মুসলমানল্লাই কোরআনি শিক্ষাল্লাই হনো সম্পর্ক নাই। শুধুমাত্র 2% মানুষ কোরআনি শিক্ষা গ্রহণ গরে। তুই মোর মাদ্রাসার ভিতরে ইয়ান গোটা বাংলাদেশ মনে গইল্লে ন অইবো। সারা দেশর জরিপ অনুযায়ী 100-র মধ্যে শুধু দুইজন সন্তান কোরআন শিখের, আর বেগ্গুন জাগতিক শিখে। তো পরবর্তী যাইয়েরে কি অয়? ইতারারে বেঈমান কাফের অলে ইসলাম ধর্মত্তুন ফিরাইয়েরে বিভিন্ন এনজিও অলে ইতারারে ধর্মান্তরিত গরে, ইসলাম ধর্মত্তুন মাহরুম গরিয়েরে বদ্দিন বানাই ফেলাই, খ্রিস্টান বানাই ফেলাই, ইহুদি বানাই ফেলাই, এমনকি কিছু আছে দে নাস্তিক বানাই আল্লাহর অস্তিত্বরে অস্বীকার গরি দে। নাউজুবিল্লাহ। ইন হোয়া বলা তইলে থাইক্কে অদম। ইন হোয়া বলা তইলে থাইক্কে। আর নইলে এক পর্যায়ে আইয়েরে এমন উগ্গা পরিবেশ তৈরি অই যাইবো দে, 2% ইবা যেত্তে আর দ্বীনি এলমল্লা সম্পর্ক ন রাইবো, 100তে 100 যেত্তে বেগ্গুন কোরআনত্তুন বঞ্চিত অই যাইবো, সাথে সাথে আল্লাহ কিয়ামত সংঘটিত গরিবো। কিয়ামত কায়েম অই যাইবো। এতল্লা কোরআনি শিক্ষা, দ্বীনি শিক্ষা, প্রাথমিকভাবে বিশেষ গরি। ইয়া, হনিকিয়ে যদি সকালে উডিয়েরে এক পাওয়া কেঁচা ফিঁয়াজ হাইয়ে, বেইন্যা 8টা বাজে। ইয়ার ফরে 10টা বাজে দিয়ে চনা মুড়ি হাইয়ে, 12টা বাজে দিয়ে নেরগিল্লা ফুরি হাইয়ে, জোহরত্তুন বিরিয়ানি হাইয়ে, আসরত্তুন ডেল রুটি হাইয়ে, মগরিবত্তুন মইধ্যে ডেক মারের দে কিয়র? কিয়া? ফিঁয়াজর ফরে দিয়ে দিন হাইয়ে দিন হডে গিয়ে, অতে যেদিন হাইবো হক গই, আগে যিয়ান হাই ফেলাইয়ে ডেক মারিবো দে ইয়ানর। আঁরাও ইয়ান হইর দে, মুসলমানর ফোয়ালরে কলেজত ন যাইতে মানা ন গরির, ইস্কুলত যন হারাম ন হইর, ভার্সিটিত যন হারাম ন হইর। অনেক ক্ষেত্রে ভার্সিটিত এমন কিছু যুবক ইমানদার আছে দে, এমনকি বউত নামধারী শত শত আলেমর ইমানত্তুন বারা একজন শরীফ উসমান হাদির ইমান বেশি মজবুত, বেশি পাওয়ারফুল, ইয়ান হইতে পারে না, অথচ একজন ভার্সিটির ছাত্র। কিয়া এত মজবুত কইয়ে? আগদি কোরআন হাই ফেলাইয়ে। ইয়ার ফরে school, college, varsity, বিশ্ববিদ্যালয়, যেডে যাইবো যক, দিন শেষে ইতে পরিচয় দিয়ে দে। হদ্দে আঁই অন্যায়র বিরুদ্ধে প্রতিবাদ গরি গিয়ুম, বেঈমান কাফের অলে আঁরে মারিবো, আঁই আঁসি আঁসি শাহাদতর সুধা পান গরি আল্লাহর এডে যাইবো। কারণ কি? একজন যুবক, ভার্সিটির পড়ুয়া যুবক। আঁরা ইয়ান হইদ্দে মানুষ অলরে, ইস্কুল কলেজ বেগ্গিন বন্ধ গরি দি এক হাজার মাদ্রাসা গইত্তো হইদ্দে ন। আঁরা হইদ্দে ইস্কুল আপনা জাগাত থাইবো, কলেজ আপনা জাগাত থাইবো, ভার্সিটি আপনা জাগাত থাইবো। মুসলমান হিসাবে মুসলমানর সন্তানরে প্রাথমিক শিক্ষা, দ্বীনি শিক্ষা, কোরআনি শিক্ষা দিবা, ইয়ার ফর ইস্কুলর শিক্ষা, কলেজর শিক্ষা, ভার্সিটির শিক্ষা, ইতে প্রফেসর অইবো, পিএইচডি ডিগ্রি অর্জন গরিবো, বিসিএস ক্যাডার অইবো, সরকারি কর্মকর্তা অইবো, ইতে বক্তব্যত উডি মত্তর সর্বপ্রথম হইবো দে, আঁর পরিচয়, আঁই একজন ইঞ্জিনিয়ার নয়, আঁর পরিচয়, আঁই একজন বিসিএস ক্যাডার নয়, আঁর পরিচয়, আঁই একজন শুধু এমবিবিএস ডাক্তার নয়, আঁর আসল পরিচয়, আঁই একজন মুসলমান। ওই আগদি কোরআন হাই ফেলাইয়ে দে, শেষ পর্যন্ত ডেক মারিবো দে ইবা। আর যদি আগে কোরআন না হায়, কোরআনি শিক্ষা অর্জন ন গরে, তহন ওই মরিবার আগদি ডক্টর আহমদ শরীফর মতো হইবো দে, আঁই মরিবার সতি তোরারে অগ্রিম দানপত্র গরি দির, আঁর বডি ইয়ান মেডিকেল কলেজত দিয়াবি, আঁর দেশর ছাত্র অল যারা সায়েন্স লইয়েরে ডাক্তারি ফরের, ইতারা হাডি ছিঁড়ি অপারেশন কেন গরিবো গরক শিকক গই, কিয়া? আঁই এদ্দুর ফন্না ফরগি দে হনো মিক্কা কবর, হাশর, ফুলসেরাত, জন্নত, জাহান্নাম ইন এক্কানো ন ফাই, সুতরাং ইন আঁই এক্কানো ন মানি। নাউজুবিল্লাহ। এতল্লা নিজর নসলত, নিজর বংশর মইধ্যে, নিজর পরিবাররে যদি নাস্তিকতাত্তুন দূরে রাইতে চাইলে, আল্লাহর ওয়াস্তে প্রতিটা গেরামে গেরামে নুরানি গরো। প্রতিটা গেরামে গেরামে কারি বেলায়েত সাবর এই পদ্ধতি, নুরানি পদ্ধতি ইবা চালু গরো। যেডে আছে, ইনরে ভরপুর গরো ফোয়া দিয়েরে। প্রাথমিক শিক্ষা, কোরআনি শিক্ষা অর্জন গরি, এবার মুসলমানর সন্তান কলেজত যক, ভার্সিটিত যক, ইস্কুলত যক, হনো আপত্তি, হনো আপত্তি নাই। আঁরা মানুষ অলরে মেসেজ দিদ্দে, বিশেষ গরি ও বাপ, ভাই, পর্দানশীন মা বইন অল, অনর সন্তানর ইমানর পাহারাদার অইয়ে দে কোরআনি শিক্ষা। ইমানর পাহারাদার। আর নইলে দেইবানে এন উগ্গা পরিস্থিতি আইবো দে, বড় শিক্ষিত অইবো, ইমান হারাই যাইবো। আল্লাহ বেগ্গুনরে কোরআনি শিক্ষাল্লা সম্পর্ক রাখিবার তৌফিক দান গরো। প্রতিটা মুসলমানর সন্তান একজনও যেন কোরআনি শিক্ষাত্তুন বঞ্চিত ন অয়। যদি অইয়ে দে অয়, তাহলে তো কেন ইয়ে, আঁরা ফোয়াছারে কোরআন ন ফারার বুলি ব্যবসা গইল্লে টিয়া ন ফাই, বিয়া গইল্লে ফোয়া ন অয়, কেন ইয়ে, ছাতি ধইল্লে তো ন ভিজির। গাড়ি অলাই লত্তো, বাজারত গেলে বাজার ফাইত্তো। অসুবিধা হন্দি অইয়ে দে? অসুবিধা সুবিধা ইন এডে ন। অসুবিধা সুবিধা দেহা যাইবো দে ওই সন্তান হতভাগা, যারা দ্বীনি শিক্ষাত্তুন বঞ্চিত অনর হারনে দ্বীন সম্পর্কে কিছু ন জানে দে, জাহান্নামত নিক্ষেপ গরিবো। তহন সন্তান উন আল্লাহরে কি হইবো? ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيلا. ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا। পরওয়ারদেগারে আলম, আজিয়া আঁরার সামনে জাহান্নাম, জাহান্নামর 3000 বছর জ্বলাইয়ে দে আগুন দাউ দাউ গরের, আঁরারে নিক্ষেপ গরিবো। হন অফরাধর হারনে আঁরা জাহান্নামত যাইর আঁরা ন জানি, দিন সম্পর্কে হনো কিছু ন জানি, অথচ আঁরা দুনিয়াত আঁরার বাফর হতা মাইন্যি, বড় ভাইয়র হতা মাইন্যি, ফারাইল্যা প্রতিবেশী সর্দার মাতব্বর অলর হতা মাইন্যি, হনকিয়ায় আঁরারে সঠিক পথে পরিচালিত ন গরে। আজিয়া আঁরাত্তুন জাহান্নামত যা ফরের, পরওয়ারদেগারে আলম, آتهم ضعفين من العذاب, আঁরারে যা শাস্তি দিবান, তার ডবল শাস্তি আঁর মা বাফরে দঅ। তো এদিন বুঝত আইবো দে, ও মারে, মৌলবি হইল দে তই ন দে। তে আর বুঝিয়েরে লাভ নাই। হদিন জিনিস আছে দে, যেহেতু জিনিস ইয়ত বুঝা ফরে, ফরদি আর বুঝি লাভ নাই। ইন দুনিয়ার এসএসসি ফরীক্ষা নয়, চলের দে। ইতে এশকারা গরি দিলেও দের, ন দিলেও ন দের, লেইলেও লেহের, ন লেইলেও ন লেহের, হলম দি লেই ন ফেললে জিব্বা দি লেহি আইজার গোটা ন হ, হিয়াইতে তো এক্কান মাথাত আছে দে, এবার হনো পথে ফেল গেলে অসুবিধা নাই, আবার ট্রাই গরনর কি আছে দে ইবা। তুই আবার চাইয়ো, এন ন হইয়ো। ও কি অইয়ে তো হবরর মধ্যে একবার ফেল গেলে তো আবার ট্রাই গরি চাই, এডে ট্রাই নাই। এডে কেরাং আছে দে, সে সুরাইয়েরে জাহান্নামত লই যাইবো। ট্রাই হডে ফরে? এতল্লা একবার। দুনিয়াও একবার, কবরও একবার, হাশরও একবার। فريق في الجنة وفريق في السعير। নিজেও বাঁচো, নিজর বংশরও নাস্তিকতাত্তুন বাঁচো। অপরাধমুক্ত সমাজ গঠন গরো, তার একমাত্র উপায় অইয়ে দে সমাজর প্রতিটা সেক্টরর মধ্যে কোরআনি শিক্ষা বাস্তবায়ন গরো। আল্লাহ তৌফিক দউক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.